హాయ్ ఎవరీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియో వచ్చేసి ఇక్కడ తుఫాన్ వచ్చింది, కెనడాలో స్ట్రాంగ్ వచ్చింది. ఆల్మోస్ట్ మార్నింగ్ నుంచి పడుతుంది. ఇప్పుడు టైము 5:30 అయింది. సో జస్ట్ ఒక వీడియో కవర్ చేస్తున్నాను. మొత్తం స్నో ఎలా పడుతుంది ఏంటి, మీరు ఇండియా నుంచి రావాలంటే ఏ సేఫ్టీ తీసుకోవాలి, ఏ ప్రికాషన్స్ తీసుకోవాలి, కెనడా వింటర్ ఎలా ఉంటుందో. ఇప్పుడు ఆఫ్టర్నూన్ 3:30 అవుతుంది, 3 o'clock. సో స్కూల్కి వచ్చాను యాక్చువల్గా నిత్యాన్ని పిక్ చేసుకోవడానికి. స్నో అయితే చాలా పడుతుంది, చూస్తున్నారు కదా. ఇది ఆల్మోస్ట్ 10 to 20 సెంటీమీటర్ ఎక్స్పెక్టెడ్ టుడే నైట్ కల్లా. మార్నింగ్ స్టార్ట్ అయింది. ఇది స్కూలు, అక్కడ పిక్ చేసుకొని యాక్చువల్గా తుఫాన్ అయితే బాగున్నట్టుంది. స్ట్రాంగ్ విండ్ ఎక్కువ ఉంది, బాగా విండ్. అండ్ మా ఇంటి పక్కనే వాల్మార్ట్ ఉంటుంది. జస్ట్ వాకింగ్ చేసుకుంటా వీడియో తీస్తున్నా. లాస్ట్ 2 weeks అయితే స్నో లేదు అండ్ బాగా సన్నీగా ఉండింది. అవి ఎక్స్పెక్ట్ చేయలేదు ఇంత స్నో వస్తుందని. 2-3 days నుంచి వార్నింగ్ అయితే ఉంది, స్నోఫాల్ వార్నింగ్ స్ట్రాంగ్ ఉంది అని చెప్పి. బట్ ఈరోజు చూస్తే విండ్ అయితే ఫుల్ ఉంది. ఇక చూడొచ్చు, విండ్ బాగా ఫుల్ పడిపోయి ఇదైంది. ఇది పరిస్థితి. చాలా ఎక్కువ వింటర్ ఉంటుంది అండ్ హార్ష్గా ఉంటుందని చెప్పారు. అనుకునేట్టే ఎక్కువ ఉంది బాగా. లాస్ట్ 2 to 3 weeks అయితే బాగా సన్నీగా ఉండింది అండ్ బాగానే అనిపించింది. మరి అంత ఎక్కువ స్నో లేదు అండ్ సన్నీగా ఉండింది. అసలు స్నోనే అక్యుములేట్ అవ్వలేదు. అంటే పాస్ట్ 10-12 days నుంచి ఇంత స్నో కనపడలేదు, జస్ట్ ప్లెయిన్గా ఉండింది. బట్ ఈరోజు ఆల్ ఆఫ్ సడన్ ఎంత కుప్పలు స్నో వచ్చేసింది, ఇసుకల్లాగా. మన ఇండియాలో ఇసుక తవ్వుకున్నట్టు ఇక్కడ కూడా మంచం తవ్వుకోవచ్చు. ఇదంతా కరగాలి అంటే ఆల్మోస్ట్ ఒక 10 days పడుతుంది. స్నో పడకపోతే అసలు కరగదు అంత ఈజీగా. రోడ్లన్నీ క్లీన్ చేస్తూ ఉంటారు. మంచులో ఎలా సర్వైవ్ అవుతారంటే, సో ఇలాగా గ్లౌజులు వేసుకోవాలి, క్యాప్ వేసుకోవాలి, మొత్తం కవర్ చేసుకోవాలి. చాలా కష్టంగా ఉంటుంది. జాన్, ఫిబ్రవరి, మార్చిలో ట్రావెల్ ప్లాన్ చేసుకుంటే కొంచెం ప్రీ ప్లాన్డ్గా రండి. అంటే వింటర్ జాకెట్స్, షూస్, ఎక్స్ట్రా స్వెటర్స్ తీసుకోనండి. ఎందుకంటే ఇక్కడికి రాగానే మీరు పర్చేస్ చేయాలన్నా కష్టము అండ్ కొంచెం టైం పడుతుంది. కాబట్టి స్టూడెంట్స్ అంటే కంపల్సరీ కాలేజ్కి వెళ్ళాలి కాబట్టి వాళ్ళు ఏ టైంలో రావాల్సిందే. బట్ ఎస్పెషల్లీ ఫ్యామిలీస్, చిన్నపిల్లలు అయితే బాగా ఎంజాయ్ చేస్తారు. ఎంత చలి ఉన్నా కూడా మంచిగా ఐస్ తీసుకొని కొంచెం ఐస్ తింటారు. స్నోలో కార్ డ్రైవ్ చేయడం చాలా కష్టం. ఎందుకంటే స్నోలో డ్రైవ్ చేయాలంటే వింటర్ టైర్స్ కంపల్సరీ ఉండాలి. కెనడాలో వింటర్ టైర్స్ మస్ట్. ఆల్ సీజన్ డ్రైవ్ ఉన్నా కూడా, ఆల్ సీజన్ వెహికల్స్ ఉన్నా కూడా వింటర్ టైర్స్ అయితే ఉండాలి. సో తప్పకుండా వింటర్ టైర్స్ అయితే మార్చుకోండి ఇక్కడైతే. ఎందుకంటే స్లిప్పరీ రోడ్స్ ఉంటాయి వింటర్లో. అసలు రెగ్యులర్ ఆల్ సీజన్ టైర్స్ నడవడం కష్టం, చాలా స్లిప్పరీ అండ్ బాగా పొల్యూషన్స్ ఎక్కువ అవుతాయి. అందుకనే వింటర్ వచ్చినప్పుడు వింటర్ టైర్స్, సమ్మర్ వచ్చినప్పుడు సమ్మర్ టైర్స్ చేంజ్ చేసుకుంటాం. దో ఎక్స్పెన్సివ్ అయినా అవి మస్ట్. లాస్ట్ టైం బఫెలోలో ఆల్బర్టా సైడ్ బాగా స్ట్రాంగ్ వచ్చి పొల్యూషన్స్ చాలా జరిగాయి అండ్ ఈవెన్ చాలా డ్యామేజ్ జరిగాయి, చాలా కార్స్ ఇదయ్యాయి.
వింటర్ ఫస్ట్ సీజన్ బాగా ఎంజాయ్ చేస్తారు. ఎందుకంటే మనం ఇండియా నుంచి రాగానే ఫస్ట్ టైం చూసే వాళ్ళైతే స్నోతో బాగా ఆడుకుంటారు. అండ్ సెకండ్ ఇయర్ థర్డ్ ఇయర్ ఆ ఇంట్రెస్ట్ పోతుంది. అండ్ చలికి ఇవన్నీ వేసుకొని బయటికి రావాలంటేనే చాలా కంజెషన్గా ఉంటుంది. అండ్ కొంచెం ప్రాబ్లమ్స్ వస్తాయి బాగా ఎక్కువ ఈ కోల్డ్కి వీటికి. సో చాలా కేర్ఫుల్ ఉంటారు. కెనడా అనుకుంటాం కానీ వచ్చిన తర్వాత దూరం తీరుతుంది. సో జాగ్రత్తగా వచ్చే వాళ్ళకి మంచిగా ప్లాన్ చేసి రండి. సో ఇలాంటి బ్లోయర్స్ ఉంటాయి, ఇలాంటి వెహికల్స్ ఉంటాయి స్నో క్లీన్ చేయడానికి. స్నో క్లీనింగ్ ఇలా చేస్తారు. మొత్తము ఇలాంటి వెహికల్స్ ఉంటాయి, మనకి బ్లోయర్స్ ఉంటాయి, ఈ వెహికల్స్ ఉంటాయి. స్నో అంతా తీసుకెళ్ళి రోడ్డు మీద ఎవ్రీడే క్లీనింగ్ చేస్తారు. పెద్ద పెద్ద సిటీలో అయితే ఎవ్రీడే చేయాల్సిందే కంపల్సరీ. రోడ్డు మీద కార్స్ అయితే ముందుకెళ్ళవు, బస్సెస్ కానీ కార్స్ కానీ ఏవి స్ట్రక్ అయిపోతాయి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ప్లీజ్ లైక్, షేర్, కామెంట్. ఇలాంటి వీడియోస్ చేస్తుంటాను. ప్లీజ్ సపోర్ట్ మీ.